했어요? 아무리 팬분이 오셔도 악수를 제가 안 해요. 맞아요. 이뻐갖고 제가. 또 이쁘면 제가 안아버려요. 아까 우리 제 눈 하나가 안아버렸잖아요. 저강은 알고 있다. 응? 저강은 알고 있다. 아이고 눈 하나가 이 노래는 이상해. 골 때린 것만 시키네. 아까 노래 참 어울릴 것 같은데 목소리. 저강은 알고 있다가 누구 노래죠? 근데 이미자 그분 노래를 제가 몰라요. 그러지 말고 그러면은 우리 옛날에 제가 오늘 저녁에 배워서 내일 꼭 불러드릴게요. 그러면 서울이여 안녕이라는 이미자 가수님 노래가 있는데 오늘 한번 불러볼까요? 서울이여 안녕. 저기요. 네. 이 동네 사시는 분인데요. 예. 내일 사람 엄청 온대요. 아 그래요? 아, 그래. 저희도 그런 줄 알고 지금 그러고 왔어요. 오늘 실망하지 말래요.
나훈아 가수님 노래 한곡 해볼게요. 아니. 그 나훈아 가수님 참 노래가 너무 좋은 것들이 많은데 여기는 내가 저거 한번 해볼까요? 가까운 사람 내 삶을 눈물로 채워두라는 노래. 이 노래 좋아하세요? 저는 지금 이 시간은요 여기 많은 분들이 이렇게 많이 계시지만은 엄청 많아. 여기보다 조금 적지만은 지금 분이 아니 계신 여쪽분만 보고 노래를 하는 사람들이 그래서 내 삶을 눈물로 채워둬라는 노래가 있어요. 유튜브 안 받으면 사진이고 뭐고 보내줄 수가 없잖아. 얼로 가. 뭐 이메일도 모르고 아무것도 모르잖아. 내가 그러니까 제일 쉬운 게 카톡이라고. 카톡을 나하고 주고받으면 딴 사람은 못 봐. 나하고 친구들을 또 지켜주고 다가 한다고 그러고 여러 사람한테 보여준 친구 카스로 가면 다 보는 거야. 간간이로 그리워하지 어쩌다 잊기도 하지 때로는 나를 미워도 하지 가끔은 다시 적기도 하지 어쩌면 어딘가 혼자서 나처럼 쳐다볼지도 몰라 조조녁 차고 빛나는 차고 나처럼 보면서 울지도 몰라 리리리리 르르르르 고맙습니다. 하바나 평생 못 잊을 것 같아
인연이 만남도 있지만 소명이라는 이별도 있지. 우리의 만남이 인연이었다면 그 인연도 너였음 좋겠어. 어쩌면 언젠가 또다시 우연을 핑계로 만날지 몰라 내 삶을 전부 눈물로 채워도 널 기다리면서 살던지 몰라 르르르 못 잊을 것 같아 너를 으르르 으르르 하만한 평생 못 잊을 것 같아 너를 으르르 못 잊을 것 같아 너를